遽遽放𠊎出去！ 戚將軍，你聽𠊎講，你摎小姐成親，這可係前世修來个福氣，你啊，愛較歡喜兜仔啊！ 做毋得，做毋得啊！ 做毋得，做得做毋得，毋係你講算數。走！ 唉，陳真譴死𠊎！婚姻大事真荒唐啊！糊裡糊塗啊，入洞房，只為一匹千里馬，其樂融融啊，做新郎。摎小姐姑爺道喜，全部有賞啊！多謝小姐。戚將軍啊！姑娘，快快將𠊎鬆綁！ 原來如此，踏手踏腳，愛如何拜堂？戚將軍， 𫣆俚來拜堂成親啊！ 做毋得，做毋得呀！小姐細聽，𠊎來講啊，國難當頭，豈能拜花堂？ 戚將軍。金國武他對我情深意深啊，難壞了頂天立地。楊七郎。求小姐放𠊎出莊。你毋拜堂，𠊎摎你雙雙跪在洞房。老爺，你敢來啊？方才杜兄對𠊎講，洞房之內吵吵鬧鬧，帶𠊎來去看。 小姐，老爺來了，你遽䟘起來。 啊，戚將軍，今日摎𠊎女兒成親，為何跪在洞房？這，成何體統？快快請起，快快請起啊！多謝伯父。戚將軍，來，請坐。謝坐。 你敢係去嫌我家小姐生來無靚？ 小姐未定先。 該就係去嫌我家小姐非成善之人囉。 小姐高風亮節，人人敬佩。 我家小姐人生來靚，心肝也好，這出身乜不錯。𠊎看這婚事就恁仔辦，毋就解決了？ 啊，戚將軍，為何毋願摎𠊎女兒成親啊？伯父啊！伯父啊！ 万岁总兵出城门，庶民官兵抵乌龙，好送出去南行路，家马子啊，我呀，就是公。 哦吼！將軍單兵今次在，本是需要人安排，見得起腳將拆牌，該時通啊龍啊，一言可以啊。戚將軍，你講完軍務在身，𠊎耽誤不得。你看，這愛如何是好啊？ 將軍講言，軍務在身，楊家將性命關天，以吾兒之見，應當皇上汗血寶馬，為朝班兵。 多謝伯父小姐，戚龍趕路去了。 報！該辽兵攻佔了鐵牌關。 哎呀，不好了！鐵牌關失守，我軍腹背受敵，愛速速報與朝廷知曉。只是𠊎無分身之術，愛如何是好啊？ 戚將軍，你去潘元帥大帳班兵，𠊎來去天波府報信。 且慢！去京都報信，必從鐵牌關經過，該辽兵乃是屠龍之徒，你愛如何過關而去呀？ 今我願冒死前往。 你去毋得呀！ 戚將軍啊！前去叫劉延啊！ 郎君。 七郎對天祖誓，等到收復山河之日，就係摎娘子在天寶府內洞房花燭之時。 郎君一腔熱血，今我也係忠肝義膽。𠊎對天盟誓，今生今世，摎君生死與共，永做夫妻。 杜甫， 在。 摎戚將軍備馬。 遵命。奉命鎮守鐵牌關，咽喉要地四鳳樊啊！統領人馬兵千總，欲奪宋朝。金剛山，無假，遼國大將軍阿里沙，奉了龍主之命，帶領人馬鎮守鐵牌關，此地乃是前往南朝咽喉要地呀！二將聽令，係，你等詳細盤查，若有可疑之人，捉來見𠊎。 遵命。